บายดีทุกคน สบายดีเอฟซีทุกท่าน พ้อกันคือเก่าพี่น้อง ช่องน้องพายุ พ้อกันตอนเที่ยงเด้อพี่น้องเด้อ ทางก็ดี ฝนก็หากะเซาตก มื้อเช้านี่ ตกตั้งแต่เมื่อวานนี่ มื้อเช้านี่นะ อันทางเปื้อน มื้อเช้า กำลังสิออกบ้านน้องนางเขียนพี่น้อง หัวหน้าเฮากำลังสิไปกรุงเทพฯ ไปเฮ็ดงาน ใช้หนี้คือเก่า ปีใดก็สิบ่ได้ใช้หนี้ก็ใช้หนี้คือเก่าพี่น้องเอ้ย ทางอยู่ อุ้ย ทางไป โอ้ย ทางก็พี่น้องเอ้ย ย้อนมาสุดทาง โอ้โห มีแต่ขุม เบรกก็ได้ก็บ่เว้น ฮอดบ้านน้องเขียนเลยพี่น้อง สิมีรถอยู่บ่แหละ ชวนไปตัดผมตั้งแต่เช้าๆ ก็บ่ไป ไปเลาะเบิ่งเท้าอีกก็บ่ได้ รอรถพี่น้องเอ้ย รอรถ ซิมตัวเก่าเจ้านะมันเบิดบ่ ฮะ ซิมตัวเก่าเจ้าเนี่ย นั่งรอรถ เบอร์เก่า จักสิมาจักโมงรถก็ดี รอรถขึ้นสวรรค์ นี่ก็บ่ายโมงเลย พอดีบ่ายโมง เพื่อฮอด เพื่อฮอดอันนั้น ถ้ารถอยู่อันถนนใหญ่ เพิ่นบ่ยอมให้ลูกมาอีกได้ ย่านไห้นำลูกพุ้นนะ บ่ยอมให้เอาพายุมา ย่านไห้นำพายุ ต่างคนต่างสิไห้นำกันหั้นแหละ เพราะว่าพายุกัน เห็นพ่อไปแห่งเต็กแล้ว มื้อแลงแล้วเพิ่นสิถามมาพ่อเพิ่น รถอันนี้ก็สเตอร์เหียนไปเลย รถจักร โอ้ย มาแล่นไวแท้ รอถ่า ว่าสิแม่นจักโมง ยังบ่มารถ ถ้ารถเถิงเติบแล้วยังบ่มา รถก็เพื่อเขาเจ้าสิฮอดคิว บางคนก็ฮอดคิวแล้วก็ใกล้ มันจะรถพ่วง พ่วงรถใหญ่ รถเขาเจ้าส่งของ รถจีน รถเวียด รถจีน รถมัน นี่ก็ถามเบิ่งเฮิงเลย 10-20 นาทีเลย เพื่อผู้ที่ไปฮอดสวรรค์กับผู้ที่ 5 โมง 6 โมง เพื่อข้ามอีก 8 โมง 9 โมง ผู้ที่ฮอดแจ้ง ฮอดหมอชิต มีแต่ไปลงหมอชิตเท่านั้น สิมีรถอยู่บ่ ถ้า โดด รถนักท่องเที่ยวเขาเจ้า มีแต่ฝรั่ง รถตู้นักท่องเที่ยว ท่ารถเบิ่งเฮิงเลย ยังบ่มีวี่แววเลย แม่นบ่ แม่นเด้อเด้ ไป นี่รถมา ไป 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 เดินทางปลอดภัย ไปก่อนเด้อ ไปก่อนเด้อพี่ เออ ไป ไปแล้ว ฝนกำลังมานะ ฝนกำลังเงียบๆ เฮาก็สิได้เมือแล้ว ขึ้นรถแล้วเด้อ หาเงิน บ่กล้าให้อันเอาลูกมาซะ เพราะว่าอัน ย่านไห้นำลูก ไปแล้ว มาฮอดเฮือนแล้วพี่น้อง มื้อนี้ฝนตกเงียบๆ เงียบๆ มาอีกเลย ฝนมาอีกแล้ว พี่น้องเอ้ย โอ้ เงียบๆ เงียบๆ มาอีกเลย ฝนดีกะดอกกะเดี้ย ยามหนาวก็กลายเป็นยามฝนน่ะ โอ้ ครึ้มฟ้าครึ้มฝนมา ผู้อันเกี่ยวข้าวบ่ทันได้แล้วนะก็มี ฝนดีขนาดปีนี้ จูดบ่ได้แล้วเนาะอีแม่ แล้วมันเกิดไฮ่ มันสุ่มมันอันนั้น มันจูดบ่ได้แล้วมันเกิดไฮ่ หน่อไม้ก็ออกหลายหลาย หน่อไม้ไผบ้าน ลูกชายแล้วสิเบิ่งงัวเบิ่งควายปานนี้ ใหญ่เลย อาศัยได้เลย ปีหน้าปีในกะคันแม่นเฒ่าเจ้ยเฮ็ดนาได้กะบ่ได้มา หรือว่าเฮ็ด เฮากะบางเทื่อก็เฮ็ดนากับแม่มี เฮ็ดนำกัน เฮ็ดนำกันแต่เล้าไผเล้ามันหั้นแหละ เพราะว่ามันเที่ยวไปเที่ยวมาแล้วมันสิบ่ได้อิหยังเด้ อยากมาเฮ็ดเฮือนแหน่ อยากมาใช้หนี้ใช้สินแหน่ ขายข้าวก็บ่พอ เฮ็ดเฮือนนั่น อยากปูว่าปีนี้ว่าคันบ่มีอิหยังล่ะ ว่าสิปูกระเบื้อง ปูกระ มันกะโหลอันเนี้ย คันจักบ่ตายนะ อยากปูกระเบื้อง ยามแล้ว มันจักก็มาตายแถมลงทุนผัดหลายแหน่ปีนี้ น้ำมันมันแพง 10 กว่าล้านพู้นบ่ น้ำมันก็ดี โอ้ย สาด 10 กว่าล้านก็หมื่นปลาย 20,000 อันนี้เป็ดกาบเด้นี่ กาบบ่มี เพิ่นก็เฮ็ดอันนี้เรียบร้อย เพิ่นจั่งได้ลงแนวนั้นใส่เฟือง ให้ลูกมาแก่ แก่แล้วก็เพิ่นก็เฮ็ดไว้ให้งัว ปีนี้ถือว่าทุนก็บ่หลายนั่นแหละ ทุนบ่มี ก็เลยอยู่แนวนี้แหละ ก็เลยไปหาเงิน เฮาน่ะอยากไป อยากเข้าปะลูกบ่ได้ ปะลูกกับแม่บ่ได้ แม่ก็อยู่กับแม่มีก็แม่นอยู่ดอก แต่มัน มันปะบ่ได้แหละ แม่มี่ก็ให้ไปอยู่ ถ้าเบิ่งฟังเบิ่งปีหน้าปีใน ลูกใหญ่ จั่งสิได้ไป โอเค พี่น้อง เฮาสิขอจบคลิปไว้เพียงเท่านี้ คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮงทุกผู้ทุกคน สบายดี